ความบริสุทธิ์หลุดพ้น มันก็ตีคู่กันสองอย่าง สมถะที่สุดของสมถะคือฌานสี่ เข้าไปตัดขาดออกจากความรู้สึกทางโลกทั้งเบิด แล้วมันสิแยกของมันเองดอก เฮามีหน้าที่รู้ซื่อๆดอก อันจั่งซั้น ดูว่ามันอยู่กับความว่าง ว่างประมาณบ่ได้ ที่บางทีเพิ่นก็ใช้ศัพท์ว่าสว่างจ้า นี่คือมันบ่มีแนวปนนะ บ่มีแนวปน สำหรับเฮาที่ใช้ศัพท์คำว่า ว่างแบบบ่มีประมาณ ว่างตัดขาดออกจากทางโลก บ่มีความรู้สึกทางร่างกาย บ่มี บ่ได้ยินได้หยัง ตึ๊บไปเลย ขาดปึ๊ดไปโลด เป็นจั่งซั้น นี่เอิ้นว่าเจโตวิมุตติ หลุดพ้นทางจิต จิตว่าคิด เลยเอิ้นเจโตวิมุตติ ความหลุดพ้นทางจิต บัดนี้มันต้องตีคู่กันกับความหลุดพ้นทางปัญญา ปัญญาคือการเห็นตามความเป็นจริง เห็นทุกสิ่งทุกอย่างนี่หาความเที่ยงแท้แน่นอนบ่ได้ จีรังยั่งยืนบ่ได้ เห็นดูเข้าดูเข้า มันก็ปล่อยของมันเองดอก บัดนี้มันมีแต่รู้กับรู้ รู้แบบว่างๆ ว่างจากสิ่งที่มีอยู่พร้อม เหมือนธรรมดานะ เฮ็ดไป เฮ็ดหยังล่ะ เฮ็ดลมหายใจ อยู่ในลมนั่นแหละ แต่สุดท้ายทุกคนนั่นล่ะ เกิดมาก็อยู่กับลมแท้ๆ บัดตายก็ต้องตายในกับลมคือกันเด้ ตายเพราะว่าเบิดลม เกิดมาเพราะว่ามีลม ตายเพราะว่าเบิดลมเด้อ ฉะนั้นเกาะลมไว้ บ่ต้องไปคิดหยังมาก ทุกคนทำความมั่นใจ ผู้ใดตายในลมหายใจได้ บ่กลับมาเกิด ลมบ่มีรูปร่างลักษณะตัวตน ลมบ่มีท่าทาง ลมบ่มีกลิ่น ลมบ่มีเสียง ลมบ่มีรูป บ่มีรส บ่มีกลิ่น บ่มีเสียง ลมนี่ว่าง คือเฮาเห็นอากาศอยู่เดี๋ยวนี้แหละ แต่ว่าเห็นกัน คือบ่วาดรูปให้เบิ่งได้ นั่นแหละ ใช้ศัพท์ว่าเห็นซื่อๆ สัมผัสรู้สึกได้ซื่อๆ พยายามอยู่กับลมหายใจเจ้าของให้มาก เน้นลมที่สุด ฟังธรรมเฮาก็ฟังมามากแล้วแหละ บ่ต้องไปฟังบาดสิตายดอก